কইনি এক বেটা দেখি ভাইয়া, এটা কথা পেশাব করতে না, ভাইয়া। ছাগলে আমায় বের জোগাইলে নো। বের খাইলে। মুলাকাত করিয়া। যাই, কুনু মানষরে পাইলে দাওয়াত উওয়াত দেই। ওই চলো। নামাজ উমাজও আইলা, নামাজ পড়িলা। দাঁড়া গেলে বুঝা যাইব, তার ভিতরে আছে নি কুনটা। ওই, ওই তো, ওই তো, তো। ওই তো। হ্যাঁ, ওয়া লাগবো, ওই তো, ওয়ার তো জিনিস ভাই, তো সব কিছু একটা নিয়ম আছে, বুঝছো না? নিয়ম মোতাবেক তো করা লাগবে। আচ্ছা, দিলাও, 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 তারা না লাগে দিলাও, দিয়া দেও। দিয়া দেও। ও, ই সাইডর মানষর তো দেখছি, মসজিদ তো একবারে নাই। মসজিদ নাই কুনটা? কুনটা? নাই আবার। দেখলে ডরাইন বাগইন দেখি। দোয়া, ইয়া আল্লাহ। তবলিগ জমাতি মানু না কিতা বা? ইয়া, আইতা কান্তি গাইলা। মরিয়া আর সিরে পড়ে। কুনু কামো লাগি যায়, কামো লাগি যায়। দেখতা না। আমরা দেখলে, এটা মানুষ দেখি বাগইন। পাঁচ কাতারর জাগাত এক কাতার মানুষ অইতা নমাজো। ও এক বেটা আছইন দেখি আর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি, ভালা, ভালা। আল্লাহ। আচ্ছা, মিলাও, মিলাও তো। ভালা আছো? জি ভাই। আর ভালা ভালা আল্লাহ রাখছইন আপনারে, নান? জি, জি। ওই আর কিতা কররায় ইনো? জি না, ওরা তোরা জিনিস গু ফলসে কুটুম লাগি গেছে। দোকানত লাগছইন? জি, জি, জি। আমরা আইছলাম আপনার মসজিদ থাকিয়া। ও, মসজিদ আইছো? মসজিদো আইছলাম, কই ওটা গোস্ত বার অইছে, কই দুই চাইরজন মানষরে লইয়া যাই। মসজিদো একবারে দেখছি মানুষ নাই, কিতা ব্যাপার? যাইন তো, যাইন। নাই, ও তো খালি আমরারও দেখি, কুনু সময় জম্মা তো আমরার মানষে করাইন লাগে। জি, আমার সময় নাই, আমরা যাইতাম। ও, জি, যাইতাতে, কিন্তু চাই আরো সুন্দর, কিন্তু তো কেউ কি বাড়িত নাই? দাড়ি বাদে আতাইবা, ফুইলা মসজিদ পর্যন্ত নেই। কই আরো আসর নামাজ খানো যদি আমরার লগে আই যাইন, বড় আরাম পাইলাম অয়, বুঝছইন না? হামসায়ার মানুষ এক আধজন না থাকলে মসজিদো আরাম পাওয়া যায় না। নামাজ পড়িতাম তো, যাইমু আমি, মানুষ একজন লাগাল পাই যাইতাম। ফোন বার অইছে, আমার জিনিস এগু পড়ি গেছে। আচ্ছা, নামাজ পড়িয়া যাইবা তো, আমরাও না যাইমু আপনারে লইয়া, কুনু অসুবিধা নাই। ও, আর্জেন্ট মানুষ এগু, মানে না পাইলে আমার খুব লস অইছে। নামাজ পড়িয়া যাইবা, 5 মিনিট লাগবো তো। ইস, মাতে লাভ নাই, এটা কিছু টাকা পয়সা লেনদেন, কিছু টাকা আনতাম, আনিয়া আমার কিছু হসপিটালো যাওয়া আওয়া আছে, এর লাগি সমস্যা আছে। আমারে আইজকু ছাড়ইন, আমি আইয়ার, মাগরিব অক্ত আইমু। 5 মিনিটে আপনার মাগরিবর সময় অক্ত যারগিন সব। মিস নাই, মাগরিব অক্ত আমারে পাইবা, মসজিদো পাইবা। বেশ ইমার্জেন্সি নিও। খুব ইমার্জেন্সি। তেমন যাইতা কানো? আমি যাইমু এখন বর্তমানে টাউনো যাইমু। তে হবা যা কানো আসর নামাজ খান পড়ি লিবা, পড়িয়া মাগরিবর অক্ত আইছে, আমরা অনো আইলে দোয়াত শরিক অইবা। জি, জি, আইমু, জি, ইনশাআল্লাহ। হ্যাঁ? ইনশাআল্লাহ, আইতাম, আইতাম। তে মাগরিবর অক্ত থাকো, বুঝলেন? জি, জি। তে আইতে আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দোয়া করবা আমরা। হ্যাঁ, দোয়া করবা। আইবা তে, জম্মা তো আইবা। আচ্ছা, ঠিক আছে। জি, আচ্ছা, আসসালামু আলাইকুম। ও, ইটা দেখছি না নি? ও বেমার ওগু। স্যার। ও খালি কাম, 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 কাম। দাওয়াত দেওয়াত গেলায় তুমি তার নানান কাম বার অই যায়, বুঝছো না? ও বেমারটা কিলা ছাড়াইল যায়, ওগু চিন্তা করা লাগবো। তারে ওলা বুঝাই বুঝাইয়া নেওয়া লাগবো। একদিনে অইতো না। একদিনে অইতো না। আর তার খড় ছাড়াইলে তো বেড়া। বুঝানি লাগবো ইটা। খড় ছাড়িয়া অইতো না, তার খড়ে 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 আটা লাগবো। খড়ে খড়ে আটা লাগবো। বুঝছো না? আচ্ছা, যাই আমরা মসজিদ পর্যন্ত গিয়া আজি আর কেউরে পাইলে তো পাইলাম। ওই। চলো, আটো। খাইয়া কাম নাই। মানষর এক দিনে এক রাইত, এক বছর যার, আগন মাসর দিন, ধান টুন জো করতাম। তারা বাইরে গেছইন, সবজি দোকান লইয়া। ও মানুষ মসজিদ, নমাজ পড়ি, আমরা নমাজ পড়ি নেন। আমরা সব সকলতা চলের আমরা। সময়রও তো গুণ আছে। চাকরি করি আছে তো। ও খালি ঘুরি ফিরা, যাও। হেউ। তা মানু আইন নাই, তা ও হবায় হইয়া হবায় যায়। আইতারে দিনো নিতে অইলে তারে বুঝানি লাগে। ই হামসায়াত পুরা 40 দিন কুন লাগি আইতে লাগে। 40 দিন আবার। ইতা এক দুই দিন কুন লাগি আইয়া, ইতা ই হামসায়া সমাধান করা। ওই দেখো, ইনো এক বেটা দেখি উবাইয়া, কিতা কথা পেশাব করতে না, তো মুরাইতরা। মুরাইতা কিতা বা? ইন পেশাব কররা। ও বুঝো তুমি, দুনিয়া কুনবায় চলের। ইতারে তো চিনিয়া চিনিয়া লাগে। ইতা কিতা রে বা? ইতা কিতা, কিতা কইলা ইনো ইতা? ও পেশাব করছি। আপনার নাম কিতা? আমার নাম তো তৈয়ব খান। মুসলমান আপনি? ওই, ওই। ইসলাম উবাইয়া পেশাব কররা, ও ব্যাপার কিতা? সময় নাই। পেশাবর ফজিলত ইগুন আপনে জানইন না নি? জানি, কিন্তু বইয়া করলে কিতা অয়, উবাইয়া করলে কিতা অয়, ইখান জানইন না নি? ঠিক আছে, এগু তো সময় নাই, ওটার লাগি উবাইয়া করছি, যাইতাম গি একবার। উবাইয়া পেশাব করলে পেশাব ক্লিয়ার অয় না, তখন গিয়া আপনার কিডনির মাঝে এফেক্ট আই যাইবো, বুঝছইন না? আর বইয়া করলে কিডনির চাপ পায় না, তখন গিয়া পেশাবর তলিয়ে চাপ পায়, পাইলে সব পেশাব বার অই যায়। পেশাবর যে ফজিলত যেগুলা, আচ্ছা। বুঝছো না? এগুন তো বুঝলা এখন। বইয়া পেশাব করে করলে ফায়দা অইবো, ফজিলত অইবো। বা এখন আমরার লগে চলইন, মাগরিবর নামাজ খান পড়িয়া আই যাইবা, আর কিছু অতা ফায় ফজিলতর গফ অইবো, নবীজির সুন্নতর গফ অইবো, অতাও কিছু মানবায়। নবীর সুন্নত যদি মানিয়া চলো তুমি, তুমার কুনু জাত সমস্যা অইতো না, তুমার সময়ও বাঁচিবো দেখবায়। এখন সময়র অভাবে উবাইয়া পেশাব করা লাগে, বাদে সময়ও বাঁচিবো। এখন ঠিক আছে, ইটা যেন জো করতাম যে ইটা নবী ছবি তো মানইন না এখন মানষে। মানষে মানইন না, ইখান তো তুমি দেখিয়া অইতো না, তুমি পইলা মানা লাগবো, তখন আরকজনে মানতো। তুমি তুমার চিন্তা করো। আর তুমি মানো নি অখান কও। আমি মানতাম কিতা, মানি আমি। হ্যাঁ। আর মানিও না দগু, মানষেও মানতা না। মানষে মানতা না, তুমি মানো, মানো না, ইলা কইলে অইবো নি আমারে কও চাই? এখন মানুষ যেলা চলতা অলা চলা লাগবো তো। এখন আমারে কও চাইন, তুমার বাপ যদি আমি কই, এইন তুমার বাপ নায়, তুমি মানবায়? না। হ্যাঁ? না, না, মানতাম না তো। ইখান যদি তুমি মানতায় না যে এইন তুমার বাপ নায়, এইন তুমার বাপর তো কুনু দলিল আছে নি, জাস্ট তুমার মায়ে কইছইন, অউ তুমার বাপ। ও। অখান নান, তুমি তো মানিলিছো বাপ। ই নবীজি কত মানুষে কইতরা এইন নবীজি, কত হদিস আছে এইন নবীজি, কুরআনো আছে এইন নবীজি, এর বাদে তুমি কেনে মানতায় না? হয়। এখন তুমি যদি নবীরে কও মানতায় না, তো তুমার বাপও তুমি মানার কথা নায়। একজনর সাক্ষী বাপ মানিলিছো আর। মা ঠিক আছে, নবী মানা যায় এখন। নবী মানো নি তুমি, এইন নবী করিয়া? মানমু, মানছি। তে আমরার লগে এখন আও, মাগরিবর নামাজ পড়িয়া আই যাইবা, অতা ব্যাপারে কিছু গফ সফ করলে কিছু জানবায়। চলো। এখন যাইতাম রে বা, আমার থুড়া ইমার্জেন্সি কাম আছে, আমার গাড়ি এখান 5 মিনিট লাগবো তো, বেশ গাড়ি এখান নষ্ট অই গেছে। কিতা নষ্ট অইছে? গাড়ি এখানোর চাকা ওগু কিতা জো অই গেছে, মানে বাল্লায়, ওগু ঠিক আচ্ছা, করতাম। বাদে আইয়া করবায় না? আচ্ছা, আমি কাইল না আর কিতে। কাইল না ভাই, কাইল না। আপনারা তো আছইন না নি? খালি আমরার তো অন্য হামসায়ার মানুষ এক আধজন না অইলে না তো অয় না। আচ্ছা, মানুষ আরো যাইবা, আর আমি মনো করো এখন মাগরিবর অক্ত যাইতে পারি না, কাইল যাইমু, আর না এশার অক্ত যাইমু। নমাজো তুমার সময় বেশি লাগতো না তো, খালি 5 মিনিট এখন লাগবো। ওলা ইমার্জেন্সি নি গাড়ি? গাড়ি কাম, তে এক কাম করো না, চলো আমরাও আছি গাড়ি গিয়া, আমরা বল দিমু আর শেষ করিলিমু কাম। না, তুমরা তো আর করিয়া কিতা করতে না, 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 বিদেশি মানুষ আইছো। চলো। চলো, আও, আও, কুনু অসুবিধা নাই, আমরা আইছি অউ কামে। বুঝছো না? তুমার গাড়ি কিতা অইছে দেখতে? আও, আও। তুমার গাড়ি কিতা খারাপ অইছে দেখমু, চলো। কিতা খারাপ অইছে গাড়ি? আও, গেলে দেখবা, জিনিস একটু খারাপ। তুমারে মসজিদো নিতে যদি তুমার বাড়ির খাল কাটি দেওয়া লাগে, আমরা দিমু, বুঝছো না? তবু আমরা দেখতাম, অউ গাড়ি দেন। অউ গাড়ি। কিতা খারাপ অইছে? অউ গাড়ি দেখবা, চাকা ইগু লড়ে, বুঝছো না? ইগু জাম অই গেছে, না, না, জাম অই চাকা গেছে। লড়ে, চাকা লড়ে, লড়ে। জাম অই গেছে, দেখি, দেখি। ইগু ব্রেক বাজি গেছে। না, না, ব্রেক না, ইটা হ্যান্ড ব্রেক না, কিতা লাগাই থইছে মনে হয় তুমি। দেখছেন, সেলফ মারো, সেলফ মারো, গাড়ি স্টার্ট অইন দেখি, কিতা খালি খারাপ, খারাপ। গাড়ি তো স্টার্ট ও, তো তাইন হ্যান্ড ব্রেক লাগাই থইছে না, তার লাগি জাম জাম দেখার গাড়ি। হ্যান্ড ব্রেক লাগাই থই দিছে না, তার লাগি তো। গাড়ি স্টার্ট অয় দেখবা। অত সব ঠিক। তে তো ঠিক আছে গাড়ি রে বা। স্টার্ট অয়, চাকায় বেড়াছেড়া লাগাইছে। কুনু চাকায় বেড়াছেড়া নাই, তুমিও আমরার গেছ থাকি হরতায় করি, বুঝছো না? ইতা ই হামসায়া সারা মানষে দেখি ওলা খালি একটা না একটা বানা ঠিক আছে, যাও। দেখছো নি, নমাজর কথা কইতেও গাড়ি ঠিক। না, না, চলো, চলো, মসজিদো যাই, গাড়ি থাকুক, বাদে গাড়ি আইয়া, মাথা তো ওলা আইয়া গাড়ি নিবা, দেখি, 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 আও, বারো। আমার গাড়ি ঠিক আছে। যে জোর জবরদস্তি শুরু করছইন আর কি। আচ্ছা রে বাবা, বারো, বারো, গাড়ি থাকি বারো। আমার মাথা তো ওলা বিষ ও, বুঝিলাও তুমি নমাজ মাথাত আমরা টিপিয়া দিমু। গাড়ি বালা। আইও। মাথা খুব বিষ করে। আও, আও, আমরা মাথা টিপিয়া দিমু, আও। আমার আমি এখন গোসল সব ঠিক, আও। গোসল গোসলও করছি না রে বা, আমি তো এশার বাদে গেলাম মনে হয়। মসজিদো পারতো মরতম সব আছে, আমরা মাথাত টিপিয়া দিমু, সব অইবো তুমার, আও, আও। নামো। নামো, নামো। মাথা খুব বিষ করে। লাগবো তো, 5 মিনিট লাগবো। নামো, নামো, নামো। আল্লাহ, যাইতাম নি, আমি তো গোসল গোসল করছি না রে বা। অন্য বাথরুম আছে তো, আমরা সাবন উবন সব আছে মসজিদো। কাপড়ও আছে, আও। আল্লাহ, আল্লাহ, একটা বিপদো ফালাইলেন। পাঞ্জাবি, টকি সবতা আছে, যেটা লাগে। টকিও নাই নু। আছে দিমু। সব আছে তো, আমরার গেছে সব আছে, কুনু জিনিসর অভাব নাই। নামো। আমার গাড়িও ঠিক করতে দিলে না, গাড়ি কেন লইয়া যাইতাম আমি একবার। গাড়ি ঘোড়া সব ঠিক আছে, আও। তুমি আমরার গেছে হরতায় করি ওইটা মাতরা। গাড়ি দেখছো নি, নমাজর নাম ধরতেও গাড়ি বালা। ও, আর চাবি আমি লই লইছি, আও। ওবা লক করি, ওবা দোষ। আচ্ছা, আচ্ছা, লকও আমরা করমু, আও, আও। ওবা লগে আও। এই গুরু মোটি পাইলে নষ্ট অই যাইবো, উল্টা। আমরার লগে আও। আমরার লগে আও। আও। বাবা যাও। যদি মাথা টিপিয়া দেওয়া লাগে, কই আমরা মাথা টিপিয়া দিমু, যেতা করা লাগে কর। আর গাড়ি তুমার নষ্ট অইতো না। বুঝছো নি? যাও। মসজিদ খানো গেলে রে বা নামাজ পড়িলে কিছু ওটা অইবো, বুঝছো না? জমাতর টাইম অই টাইম তো অই গেছে গিয়া জমাতর প্রায়, বুঝছো না? ইস, আমি আরোটা জিনিস, আমি আমার চাচারে দেখাই দিতে লাগে। আবো কিতা চাচা, কিতা মানুষ মরবার যোগ্য। কও চাই রে ও বা। নাই যে আমি পাউরি লাগি তো আমি একবার ব্যবহারও মুখ ঘুরিয়ার। তুমি চাবি কিন্তু আমি এশার নামাজও আপনারে কথা দিলাম, মানে আইমু। 5 মিনিটে কিচ্ছু অইতো না, নামাজ খান পড়িয়া যাও। আমি এশার নামাজও কথা দিলাম আইমু। চাবি কিতা দিলাও, আপনারা দিলাও, আমি যাই, আমার চাচা বর্তমানে অসুস্থ। ওলা অবস্থা। ওলা অবস্থা, সিরিয়াস। এশার নামাজও শিওর আইবা তো? শিওর, শিওর, 100%। তে আর ছাড়ি না। বুঝছি, ছাড়ি দাও। যাও, এশার অক্ত আইও কিন্তু, যাও। এশার নামাজও আপনারে কথা দিলাম, আমি আইমু। যাও। আল্লাহর আওলাতে। ওই, আল্লাহর আওলা যাও, ইতা ই হামসায়াত। চলো যাই। ইতা মানষরে ধরা যাইতো না, বুঝছো না? ওইকে দেখো, তার চাচা বেমার, কিতা বেমার, কিতি বেমার। তার আমল ঠিক করতে অইলে বউত আমরা দুজনে কষ্ট করা লাগবো। কিতা করবা, কষ্ট করি ও, তারা এক কাম করি না, ও হামসায়াত কতদিন লাগাতর থাকি যায়। আইজো দেখি, আইজো দেখি ইতা। আবার জমাতি মানুষ আইতরা, কিতা অইলো, আমার কল লইলিলা না কিতা? হ্যাঁ? ওই আল্লাহ, আইজ আর বাঁচাইতো না, আমার কল লইলিলা না কিতা? ও রিরি সাদা পাঞ্জাবি দেখা যায়। তো কিছু যদি ঠিক অইন মনো করো, তাইলে অইলে, আর অইলে না তো এখন যেগুন পারি করলাম, অয়। একলা তো দুইজন মানষর সম্ভব নায়, আস্তা হামসায়া ঠিক করা। আস্তা হামসায়া ঠিক করা। আল্লাহ মাফ করো, আনামাতি বইরো। এর লাগিয়া এক লাইনে। আমরা লগে আরো দুই চারজন লইয়া আনি, অগুন্তরে ঠিক করা লাগবো। ওই। ও দেখছো নি, আগে উবাইয়া, উবাইয়া মুতের। এক কাম করি না। কওছাইন কিতা? ও বেটা যেন যাইতো তার চাচারে দেখা। চাচা বেমার কইছে। আমরা বেমার দেখাত যাই গিয়া। তে অনো বুঝি লাইলাম মনো করো যে অইবো। ও হাছাও কইলো না হুদ্দাও কইলো। হুদ্দাও কইলো, বুঝা যাইবো। চাচারও আমরা যাইমু গিয়া। চাচারও যাইমু গিয়া। তে আর চলো, যাই গিয়া। ওই, যা, যা, ফাইদা আমার। আমার জীবনে ফাইদা। ও আল্লাহ, ও আল্লাহ। আমার তো সামনে নেই। ভালা আছেন? আপনারে অনেক দিন থাকি তুকাইয়া। আইজকু আপনারে আল্লায় মানে আমরার গেছে আনিয়া দিছে। জি। মানে আপনে আর মসজিদো যাইতা গিয়া আর ভাগাভাগি করবা। চলো না, আমরা লগে জমাত খান পড়ি আই। ও জমাত তো, সেদিনকু মাগরিবর অক্ত অইয়া তো আইজ মনে হয় 15 দিন অইয়া। মাগরিবর অক্ত আর আইজ। ইমার্জেন্সি কামে গুলিয়ে বাড়ছি বাবা। কিতা কাম? ইমার্জেন্সি আইজ, খুব ইমার্জেন্সি, ইলা আর অইতো না কোনো। কিতা কাম আমার? ইবার যাইমু তো মার্কেট। আমারে কাম কইন, আমি কাম করিয়া দিমু। ও আমিও ফোনে গুলিয়ে বাড়ছি, ফোনে কইছি, ইংলিশে মাতা লাগে। আর ও একজন মানুষ বাড়ি আমরা ইংলিশে মাতি। আমরা মাতিয়া দিলে। আমরা মাতিয়া সব ঠিক করিয়া দিমু, কিতা খানো মাইতে লাগে। সব আমরা ইংলিশ মাততে পারিলেন নি? সব পারি আমরা। সব একবার আসামি কইন, উর্দু কইন, যেটা কইন না। চলেন। খানো। উঠেন, নামাজ পড়িয়া আপনার কিতা মাততে লাগে, খানো মাততে লাগে, আমরা মাতিয়া ঠিক করিয়া দিমু। ইংলিশে মাতিয়া I. আমরা নিমু তো মাতি। মার্কেট যাইমু। আমরা ইংলিশে মাতিয়া দিমু, আপনে খালি বলেন। ইয়া, পেটু বিষ করছে। এরে, থুড়া আরাম অইছে কিজানি মনে হয়। আটাইলে আমরা সওয়াব লই আসতো আমরা। সওয়াব তো লই আর। থুড়া আরাম অইছে মনে হয়। দিনও আইলে কিছু ভালা অইবো। ও, চাচা তো। ও। ও দাদা। তাইন দেখি বের দিত। ও, থুড়া আরাম অইছে মনে হয়। সুস্থ শরীর অইছে মনে হয়। ই তুই নি তারা লইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আতন মিলাই নাই। জি। তুমি কুনু মিছা উছা মাতিছো না? এই বেটা তো দেখি বালা। না, ও থুড়া আরাম অইছে, তার লাগি আইছো। তুমি তো বেজাতে গেলে এখন তো। ও বের ওটা ছাগল চুগল হামাই যাইন। তুমারে আনিয়া দোয়াই দিছি ও বিয়ালে, তুমি এখন কেনে আইলা ইনো? আমি দেখা যায় তারা দুজন করগু। তবলিগর মানুষ। হে? তবলিগর। আমরা ও মসজিদো আইছলাম জম্মাতো। জম্মাতো নি? কিছু মানুষ তানে নেওয়াত আইছলাম, তাইন কইতরা আপনারে দেখাত আইতা। আইয়া দেখি আপনেও বালা মানুষ। ও কই তান লগে আইছি, ও তার লাগিও। ও ভাই। ধর তামনি, ধরে কিতা করতাম? ধর, আমার ও কমরা ফিরে বাড়ি মারিছে। বেটা ও কামো আছলো। ও, ওই, ওই, বালা বুড়া বেটা, ও হেও ঠুকানিত লাগি যার নি কিতা নি। ইটা তো কমরো বাড়ি মারে, আমার বাড়িত লইয়া। সব দেখি আর একটা ইটা। চাচা। তারা দিনও নেওয়া যায় কিলা। কইয়ার মসজিদো যাই গিয়া নামাজ পড়িয়া কিছু গফ সফ করিয়া বাদে একবারে আইবা বাড়িত, তুমার বাত্তিও যাও যাইতো মসজিদো আমরার লগে। বিয়ান থাকি আটার ও মসজিদো যাইতো করিয়া। ও, তা বের গুড় ওটা হকলতা। ওগুন গড়িয়া দিছে, ফিরিয়া কমরো বাড়ি মারিছে। বুঝছইন? ফিরিয়া বাড়ি মারিছে। অনো কামো দেখলাম না, কিওর বাড়ি মারি দিল? ও, ইটা কমরো রে বাবা, ইটা আমার বয়সে বয়স অইলে বুঝবা, ইটা বুঝবা। দে, আমার দে। তুই কানো খালি বিয়ান থাকি গিয়া গুড়রে গিয়া। আমি গেলাম, ও বা, গাড়ি এখন নষ্ট অইছিল। আচ্ছা, হুনো, তান তো বুড়া মানুষ, কমরো তো বাড়িও মারিতে পারে। আমরা আর বইয়া নিমু গিয়া না, বইয়া নিমু গিয়া, হ্যাঁ? বইয়া নিমু গিয়া। নিয়া দিয়া আর ওগু ধরো। ওগু ধর। আপনারা চলেন আমরার লগে আর। এরে। কান্দো উঠি যায়, আল্লাহ আল্লাহ করিয়া যাই গিয়া। আমরা বাড়িত আনি দিমু আপনারে বালা বালি, আপনে চিন্তা করবা না। চলো। আমার দোয়াই তুলা খাওয়া লাগে। আচ্ছা, আমরা মসজিদো আপনারে নিয়া থইয়া, হেরাতে তাইন কিছু আপনারে বডিত মালিশ উলিশ দিবা, আর আমি এই আপনার ওষুধ নিমু গিয়া। চলো। কিতা কথা যাই জানি বারবার। বেল্ট ঠিক আছে, তুমি লাগাইলাম না। কমরো। ও তো আছে, গামছা আছে, দেখি, দেখি, দেখি। ও ভাই, হুনো, আল্লাহর কামো গেলে গামছা, গামছা তো ইয়া, দেখি, পুরা আরাম পাইলিবা। ইয়াল্লা, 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 ইয়াল্লা। কিচ্ছু হইতো না, কিচ্ছু হইতো না। নেরকে, নেরকে। শুনো ভাই, টানি, টানি, টানি না, এই টানি। ও বাবা, বাবা। ওই যে, ওই যে। তুই কোনটা বুঝছস না নি রে? হস দিও না, হস দিও না। ও ভাই, হুনো, হস দিও না। আল্লাহর কামো গেলে পুরা আরাম পাইলিবা। আমরার গেছে ঔষধ আছে, মালিশ আছে, দিমু, আপনার কোমর পুরা ক্লিয়ার অই যিবো, আপনে খালি মসজিদ আনো। চলো, ইন্দা বেদনা তো সব ছাড়ি দিবো। নামাজ পড়ইন ইখান আমরা, আপনে পড়ইন না ইখান কইছি না তো। মানে এখন আমরার লগে আইন, কারণ হামসায়াত আমরা আইজ 15 দিন থাকি আছি। হামসায়ার লাইন একবারে বালা নায়, বুঝছইন না? এর লাগি আইন, আমরা যদি বইয়া নেওয়া লাগে, কিতা করমু? জম্মা তো টাইম যাইবো কি বাদে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার ধর, দেও, দেও, আমার ধর। আরে বা, হেল্প করো, বুড়া বেটা। ধরো, ও ধরো, ধরো। আমি খাই দিমু। খাই, খাই দিমু, বাবা। না রে বা। বাবা। আর ঠোকাঠুকি করো নি। ওলা ধরো, ওলা ধরো। সুজা, সুজা। ইস, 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 ইস। ও সোনার ভাই। ও সোনার ভাই। খালি ও মসজিদো গেলে গিয়া সব। ও বেটা, ও বাতিজা, ও বাতিজা, আমার ওই বেটা। ও মা, আমার দুটি, আমার দুটি। না, আমি গরু, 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 আমি গরু দিগা। কত দিন থাকি ধরতাম পারি না রে। গরু দিগা আর কি, গরু দিগা। হ্যাঁ? আপনারা কান থেকে আসসালামু আলাইকুম, ভালা আছইন নি? না, আমি যাই আর কি, আমি পারতাম না, এটা পজিটিভ, আমি যাই আর কি। দোয়া করবা, দোয়া। না, না, দোয়া করবা। সাবুত করতাম করিয়া। আমরা কাম শেষ। আমি মনে করছি ই চালান আর মিস নাই মুরগি। চাকরি নকরি না রে বা। সব শেষ। কুনু চালানে কুনটা কামাইতো না রে বা, বুঝছো না? ই চালান মুরগি আর মিস নাই। ইবার যাইমু যাইমু। না বা। ইবার যাইমু দে। চাচা গেছইন কি? ওই তো চাচা। ওই, ওরা গেছইন গো, দৌড় দিছে। দোয়া, আল্লাহ, এটা কিতা করলাম? অতদিন মেহনত। এটা শেষ, সব মেহনত শেষ করি ফেলাইছি। ইগু বাগিবো চাইও। না, আমি যাইমু, আমি যাইমু। আমার দোয়া রাখো, আমি যাইমু। সারা মানুষ বাগিলা রে বা, বুঝছো না? তুমি এটা দিবা। আহ, ও বেটারে লইয়া যাই। চলো। 90 সেন্ট। ইয়া আল্লাহ, বউ রে বা। আমার ওরা বই যাও ইয়া। তার তো দিনও আনতে হইলে। ও ভাই, আও, আমার দারো আও, আমার দারো আও, ইবা কানো যাইতায়? আমি যাইতাম কি, আমার সময় কম। যাইতায় গিয়া সময় কম। আল্লাহ, বিসমিল্লাহ। এই গাঁও ইখান, তোমার তান গাঁও ইখান কিতা ইখান? ইখান কোনো মানুষর গাঁও নি ইখান। না, ইখান মানুষ, ঠিক আছে, মানুষ ইটা কিছু ও যেন বুড়া মানষেও ঘুরাইন, হুরুতায়ও ঘুরাইন, কুনটা বুঝছি না ব্যাপার। কিছু কামে কাজে মানুষ কিছু ব্যস্ত। ব্যস্ত অইলে রে বা, একটা মানুষ যেন ধরিয়া আচ্ছা, তুমি মসজিদে নেওয়া যায়। এখন তফসি মারি না, গফ। মশলা দেরাইন, মশলা কমাইয়া। সব আছে। সওয়াব আছে। দরকারর মাত যেখান আমি মাতি, ওখানো রিপ্লাই দেও। মানে, ই হামসায়াত, মানে, আগে থাকি ওলান। না, ইতা মানুষ ও যেন এখন উঠি দিন না নি, ধান বান্ধা, ইতা মানুষর সময় নাই, ও মেঘ, থুড়া বাদে মেঘ দের, থুড়া বাদে রইদ দের, মানুষে ডরাইয়া এখন বুঝলাম, সময় নাই, একজন মানুষে নমাজ খুব পড়ইন, নমাজ ছাড়ইন না, এখন। উফ, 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 উফ। দেখিয়ার তো, আইজ থুড়া দিন থাকিয়া দেখিয়ার তো। নমাজ তাড়াতাড়ি করইন না মানষে, থুড়া বেশ। ই বেটার লগে অইতো না, ই বেটা ওজন হতার রক্ত এটা নেই। হতার রক্তর। ইটারে কিলা কিতা করা যায়, ওজন বড় একটা গ্রুপ আনি হারাইতে লাগবো ই মসজিদো, না? অইতো না। না, ইনো কুনু গ্রুপে কাম অইতো না। মানষে তো নমাজ পড়িবা। এক কাম করি, অনো 40 দিনকুর লাগিয়া বড় একটা প্ল্যান করা লাগবো। একটা করা লাগবো। আগে একটা মিটিং করা লাগবো, মিটিং করিয়া হামসায়ার মেম্বাররে ধরতে লাগবো, বলে, "এই মানুষগুলা ইতা করইন কেনে?" জুরে মসজিদ, ইতা আমার খুব সম্ভব কিতা জানইন, ইতা নামাজ অনকি জানইন না। জানইন না। ধরাইন গিয়াইলে যদি ধরাইলাইন, জি, জি। তে তো কিতা করমু, ও ডর কুতি। এখন ইতা গেলে না হিকতা কিলা? গেলে না হিকতা কিলা? ইতার একটা সিস্টেম করা লাগবো না? সিস্টেম করা লাগবো। সেক্রেটারি, প্রেসিডেন্টর লগে, মেম্বারর লগে মিলা লাগবো। হয়, মসজিদর কমিটির লগে মিলা লাগবো। কমিটির লগে মিলা লাগবো। এর লাগি ইতা সাহস পাইন না মসজিদো যাইতে। সাহস পাইন না। বুঝছি? ধরাইন যাইতে। অইবো। আর ই বেটা মোটামুটি লাইনো পড়ি গেছে না? তো কেউ কি মাথাত আছে? জি। চলো। নাই বেটা, আমরার লাইনো পড়ি গেছে। ওই, আই। আর কিছু মানষরে দাওয়াত দিও, বুঝছো না? নামাজ মাজ পড়ি। আমি নামাজ পড়ি, মাত অইলো আমার সময় আর আমি গিয়া হুসেন। এখন হুসাইবো, আও। যাই, আও, চলো, উঠো। তুমি কুনবায় থাকি বা? ইয়া আল্লাহ। টাঙ্গুয়ার কুনবায় থাকি? ও, তারা খেদায় বা। খেদাইতরা। কই, কথাই নি? এক গুলো এক গুড়ি তারা খেদাইতরা। তুমি কুনবায় থাকি বা এখান? ইয়া আল্লাহ, মাতছো না। হ্যাঁ? আমারে টানিয়া ডাকনা টুকনা তো সব আমার বেকার করিলিছে। আমার ধরিলিছলাম জাফর মারি বাদে গরু কইয়া ছুটি আইছি। গরু মানে গরু দিরগা কইয়া। গরু দিরগা কইয়া। তার আল্লাহ রে। আমি অনো ছাগলে আমার ইয়া বের জোগাইলাই নো। ও আমি অনো ছাগলে বেরর হেরেদি কল্লা হারাই দে, হাফ জো কইলাইন। আর অনো আমি কুফি গুন গাড়ি আর ও আমার নাতিও গুরো জোরে আমার বাতিও যাও গুরো লগে লই লইছে। লই লইছুন? ও, নিছইন লগে। ওগুলো কইলিতরা তারার ওটা। করিলাইতরা। ও আমি বাদে তারার দেখিয়া হাসাও কমরা মারছে তুড়া। আর হরিকে বাদে মানছি না, বইয়া লইয়া গেছি না। ও হন থেকে দৌড়ে উঠিছি আমি। আমারে বইলিসলা। তুমি কিলা তারা না? আমি এক লাইনে ফাঁক মারিয়া আই গেছি গরু কইয়া। গরু কইয়া না? গরু দিগা দেওয়া কইয়া। আচ্ছা। তে, ও গুরে মানু মানে লিতরা না কিতা? ওটা হয়তো, তারা কোনো পয়সা পয়সা পায়নি। না, ইতা তারা তো আল্লাহর কাম করতরা। আল্লাহর কাম করতরা না। তে ওগুরে মানু মারিলিছুন মনে হয়। আমরা খালি ও মানু রইলাম, খালি বনে বিলে খালি দৌড়াইয়ার, আকালে বাকালে, ও বায় লুকাইয়ার। এরে। ধাক্কাও খাইয়ার, কিতা করতা? একটা কথা কই। তা কই, তারার তো ইনো লাভ মুনাফা কোনটা নাই, কোনটা আছে নি? না বা। হ্যাঁ? আমি তো চিন্তা করি মাঝে মাঝে। কোনো লাভ মুনাফা নাই। কিতার লাগি জান ধরি দি? ইটা তো বালা কাম। ইংলিশ মাতো কই মাতে দিলি বাবারে কই। ওই, আচ্ছা, আরে, ও যে ডায়াবেটিস বেমারি এমনি এমনি করে না আটুন যে। আমার মনে কয় তো নমাজ পড়িলে মনে কয় এটা সব এক্সারসাইজ অই যিবো। ও বা, নমাজে তো এক্সারসাইজ করলাম। আমরা সব এক্সারসাইজ অই যিবো না? হ্যাঁ? না, ঠাকু, আমরা বিরাট বড় ভুল করিলিছি। ইটা মানুষ তো বিরাট বড় দুখ পাইবা আমরা। ও বা। হ্যাঁ? দুখ পাইবা। ইস, হায় রে, হায় রে, হায় রে, হায় রে। ইটা তো, আরে, আচ্ছা, আমরা বিরাট অন্যায় করছি। ওগুরে মানু বানাইলে আর আমরা ও মানু রইলাম। ও মানু রইলাম। আচ্ছা, এখন আমার বয়সে কথা কর নি বাবু, আনা নমাজ পড়িয়া ঘুরিতাম আমি। কাইল থাকি বা দুইজন নমাজ, আর জম্মাতর লগে রুয়ানা, জম্মাত আচ্ছা, দুইটা পালা। তুমি একটা কথা কই, ঠিক আছে, কেন মানছি? ও যেন সামি আল্লাহু লিমান হামিদা, রব্বানা লাকাল হামদ, আল্লাহু আকবার কই আমরা যে সজ্জাত গেলাম, আমরা তো 32 রোগে খেললো না। ওইটা তো খেলিল, ওইটা আমি বুঝি। ই তো গেল, আমরা আখেরাত তো ক্লিয়ার অই গেল। ও পুরা ক্লিয়ার। হ্যাঁ? আমি তো ও বুঝিয়া লাস্ট। না বা, তে এক কাম করো। তুমি আমার খানো মলো, আর আমি তোমার খানো মলি, আর দুজনে খানো মলিয়া, নানি? আর কাইল থাকি তারার লগে, তার মানুষর আতে পিতে আনিয়া কইয়া তারার লগে ফিরে যাইতাম গিয়া। মলিয়া লাভ নাই, আমার না। আমার রেকর্ড খারাপ, বেটে বাদে কইবো যে, না। কে মলিয়া দিলে। না, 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 তুমি আমার খানো মলো, আমি তোমার খানো মলো। আমরা মসজিদো নমাজো যাইমু। যাইমু। হ্যাঁ? মসজিদো নমাজো যাইমু। কোনোদিন ছাড়িতাম না। কোনোদিন ছাড়িতাম না। তবলিগর পার্টি এরারে। তবলিগর পার্টি এরারে। এরার লগে। লগে। মুলাকাত করিয়া। মুলাকাত করিয়া। মসজিদো যাইমু। মসজিদো যাইমু। নমাজ পড়িলে এক্সারসাইজ হয়। নমাজ পড়িলে বালা, সওয়াব হয়। আচ্ছা, আর সওয়াবও হয়। সওয়াব হয়। চলো, এখন তারারে একবার ধরা লাগবো, ধরিয়া তারারে কিছু আমরা লাগি মাফ চাওয়া লাগবো। তোমার খানো জ্বলের নি? জ্বলের তো, বেড়া করলিছো, ভাই, সন্দেহ করবা। সন্দেহ করবা নি? আচ্ছা, যাই কি তে? যাই। এখন থেকে শুরু করি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ। الله.